विषय टकर है तो टा कारण से मैं तो नहीं बोला को फटाक से ढुकला रो लिवर टनिक खाई देलो। माने की होले कितना ताड़ाताड़ी फोन करके हाकले जी? फोन करके हाकलो माने साइड दिगो देख कोना दिगो देख बांस गाजर दिगे माने ते गमपाते देखबे অলপ পিছে তোর উপরে কি বলে বিনা বাদল করে বিজলিও গিরে পারি মানে সাইড সাইড দিকে দেখ দেখা দেখি কর। ए पुटकू हाँ बोल तो मैं सोचो थी इंस्टॉलमेंट में केटीएम बाइक एक लेबो की छोड़ी पटाई करने तो छोड़ी पटाई ले ले लेकिन मोर जे कोटाई नहीं करे गर्लफ्रेंड ले ले तबे उठाए तो सोचो थी लेबो बोल के तबे ले ले केटीएम बाइक तो लेबो मैं डायरेक्ट खटांग लेबो छोड़ी के देखबे पेची पेची घुराबो। हां चुतरा उठल गाड़ी ले ले छोड़ी पटल बोले ओ कारण से लेबो केटीएम मैं तो लेबो खटांग। अरे ई कहां गेले संगे आस्ते रही गायब कहां गेले गेले यार दे ए অলপ देर वेट करबो हाकते जाहे की जान। मोर दिल में चोट लगीलो एक हलचल सी मचीलो अजनबी एक छोड़ी दीवाना कर देले रे दीवाना कर देले। अरे सुमन तने की करती ओ पिंकी पुटकू के देख रही मोर संगे तो आत रहे एक ने कोन दिके ढुकले जानो ओके मैं कहां से खोजती पार्टी नहीं कहां गेले फोन लगा केने तेरे फोन लगा। अरे सुन मैं यहां बोल के ना बोल। हां हां नहीं बोलम। हेलो हां पुटकू ते कहां गायब गेले रे मोर संगे जात रही बोरमा घर की करे ओ पोलियो दवाई ओ लिवर टनिक ओ ओ माने ओकर में कने हकले ने ए माने हेरे की बोले जे तो आबे तो जल्दी फटाफट एक दरकार है माने। हां हां ए लिवर टनिक मके नहीं बोले ने मैं गम पात रही तक पेट दर्द करते बोल के हैं माथा दर्द करते ओ ओटा कने माने ते ढुकले ने। हां हां होई तबे की माने गला लिवर टनिक माथा दर्द पेट दर्द माने कहां जाए मैं काल से खुद नहीं पाती हैं ते कहां कहां फटाफट आथे माने आबे गलब दे रो आ सुन तो फटाफट कहां का और मोर কথা नहीं बोल दे यहां बोल के गम पाती मैं यहां ठीक है। हां हां नहीं बोलम बारू सुमन तो जे संगे आत रही फटक से गायब हो गेले कहां चल जा रही फटक से माने ते तो गम पाइले नाची किरकम गरम देथे মই ओकाने माने फटक से ढुक गेलो ओकर पीछे लिवर टनिक खाई देलको माने पैसा ना रहे ना 20 टाका रहे तो टा कारण से मैं तो नहीं बोलको फटक से ढुकला रो लिवर टनिक खाई देलो माने की होले कितना ताड़ाताड़ी फोन करके हाकले जी? फोन करके हाकलो माने साइड दिगो देख कोना दिगो देख बांस गाजर दिगे माने ते गम पाते देखबे অলপ পিছে তোর উপরে কি বলে বিনা বাদল করে বিজলিও গিরে পারি মানে সাইড সাইড দিকে দেখ দেখা দেখি কর মানে তে কি বলে খোঁজতি হ্যাঁ সাইড দিকে দেখ এদিকে দেখ ওদিকে দেখ বিনা বাদল করে বিজলি গিরি হ্যাঁ তার মানে তোমাকে বিয়া ফলে না বলতো নাই খোলা যেতে চল এখানে চল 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 ও তার মানে আমাকে বিয়া পাতে না বলতো তোকে যে নাই লাগলো মই চল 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 এখানে বড় মাঘরে খাই দেব চল মানে কি বলে অলপ সাইড দিকে দেখ উপর দিকে দেখ নিচু দিকে দেখ হ্যাঁ সাইডে দেখ বাঁশ গাছ দিকে দেখ মানে বিনা বদল কে কি বলে বিজলিও গিরে পারি না তোর উপরে তো মানে কোন অলপ সাইড দিকে দেখা দেখি কর আর কি মানে তে ফালতু বাদ গেলে বলতা তার মানে তোমাকে বিয়া বলে না বলতো চল তো চল এখানে খাই দেব চল। আরে তুই কখন I গেলে মই কখন আলো না হ্যাঁ মই কখন আলো ইকে রে তো বাটটা বলत রে তোকে সাইডে দেখ উপরে দেখ নিচে দেখ বিজলিও গিরে পারি বল কে গঙ্গলে आगे वाला भाल से बोले करे ना तोके मैं काल से खोजता ही फोन भी मारा तो फोन भी रिसीव नहीं करती हैं ते कहां जा रही बोल तो। अरे एगला माने की पोलियो दवाई कहां ये लिवर टनिक हैं বড়মা ঘর एगला माने की सुनत मैं माने जे तो जे फोन करत रही নাই ও তখন মানে হেরি কি বলে বড়মা ঘরে কো মানুষ মর রহে তুমি হুয়াই ঢুক রহি তারপর আর ওইদিকে এখন তো তাই গম পাইলে পোলিও দওয়াই কে বাত জনটা বলতি যে তুই জনটা নাকি লিভার টনিকের তো মানে পেট দরদ করত রহে তো ওটা কারণ সে মানে লিভার টনিক খাই জারি কো তো ওটা মানে খাই দিল আর লিভার টনিক এখন পারামারামি লাগতে তো যার মোর বাকে হাত মাইলে জাম বলত রহি ওটা কখন যাবে তোর দমে নাই না বলতো যাই ओ हाथ मांगले हैं हाथ मांगले एखने जाते चल आज मैं पूरा कॉन्फिडेंस में ही माने पूरा फिटफाट गम पाती जेता मुझे लगाई के माने आज तोদের घर जाबोई डायरेक्ट माने दादा के नहीं बोलम तोर बा के बोलम डायरेक्ट तोर बेटी के आज मैं माने ভাল पाले इतना दिन से आज हाथ मांग काई डायरेक्ट बोलम पूरा कॉन्फिडेंस में ही चल जाबोई चल दमे नहीं के जाइले बोले के दमे नहीं के हैं हैं मैं गम पाइले हाई खाई बोल के थे हाई खाई ना जरूरी तोके तो मैं बोललै ना मुझे की बोले बड़मा घर देख रही नहीं तो ओदर घरे की बोले घर बेटा डॉक्टर लगे तो माने मुई ओके सामने को पेट के दवाई खाई दिलो तो यार तो जे बोलत हाड़ी खाई उगला बाज गेला बोलत ठीक है मैं जाती आ तो आज जाबे हाथ मांगे मोर बाके डायरेक्ट बोलबे ना होले देख ब्रेकअप कर देम ने तो जे बता दी माने ओके हैं उली भाटनी खाई के जाए बोल के हैं हाड़ी खाई के जाए बोल के डायरेक्ट बोल देले के जान माने जे फोन करे बोलले को तो मैं फोन करे ना तोके तू माने फोन में डायरेक्ट सुन ले को तो ये बोलत रही जे बात तो कौन से गम पाई गेले की हाड़ी खाई जाए बोल के तो चलो बचा के लेकिन देखो थी जने तने একটা পাটা है हैं तो बोले के लेकिन ओके मोर मोबाइल में बैटरी नहीं के बोल के हैं বা এটাই নাকি বলকে কোনো কালে বলকে বাহানা করে দিলে হয় তো এখন আমাকে ফাঁসা দিলে এখন তাহলে যদি আমাকে বলি ব্রেকআপ হয়ে যায় বলকে তো বলকে চল গেলে যদি এখন ওকে বাসানো যদি আমাকে যদি মারা করা হলে তো দিগদারি হয়ে যায় মানে কি বললাম আর তোকে তুই চল কে সঙ্গে বল দেখো আমাদের ঘরে কি বলে তারপর আরো ওদিকে কি বলে বলি আর দেখা যায় যাবে না চল চল যাবে চল चल तो तबे आज देखा जाए आज तो पूरा मैं कॉन्फिडेंस में ही माने फिट फाट में आज डायरेक्ट बोलो मैं ओकर बाके डायरेक्ट हाथ मांगम चल। खाली একটা বাত না গম পাতিনি তুই বলবে কিন্তু মুই অলপ দূরে থাকম রে। তুই ধরেই তো থাকবে, ওকের বাজে আউট হই মই ডাইরেক্ট সিক্স মারম, দেখবে। চল তো তবে দেখা যায়। আজ না বড়মা ঘর के জনটা নাকি পাওয়ার है, आज जो पावर पूरा इस्तेमाल करम, चल। भेद चला, आज के धूपटा बड़ा कड़ुआ है तो घामा करा देते, कोनो काम ही करे नहीं पाते, इतना गरम देते आज। चला बेलीটা নিচে নাম যায় নাকি। এদের ঘরের আদমি গিলে কাহা গেলি? দরজাটা লাগল দেখাতে আহে নাকি ভিতরে। এ ঢুংড়ু ঢুংড়ু, কে লাগে বারু? আওয়াজটা মাংরা রকম লাগলি। পেছু দিকে হে, পেছু দিকে। পেছু দিকে মানে কোন দিকে? ওদিকে না এদিকে বারু? ও এদিকে बैठी तोय। हाँ रे, এদিকে बैठी, इतना गरम देते घंटा तो काम करो तो ही करे नहीं पाते। कहाँ जाती তুই? এই হাঁদের পুটকুকে খুঁজ চলো থি, ঘন্টা কাম একটা করে দিল, ভাগলেই কোন দিকে, ওকেই খুঁজ চলো থি, এদিকে না আসে। ओहो, মই पुटकू के जखन মই बाजार से आत रही, उके মই कहाँ देख रही, कहाँ देख रही? ओहो, उकेर একটা संगती संगे मंगलू घर सामने खड़ा होल रहे। हाँ, ওদিকেই পাবে। মংলু ঘর দিকে? हाँ, मंगलू घरे देख रही। मंगलू घरे देख रही माने मोके একটা डाउट लागत है। মই মানে सुन रही बातটা, हंसानो मिছা বলে নাই পারত, लेकिन मंगलू का जे একটা बेटी है নাই, जोনটা নাকি বেশি যে স্টাইল में ঘুর চলে যে রে, ওটা ওকের সঙ্গে কিবা প্রেম ফিরতি চলতে বলকে শুন রহি তোর বেটাকে। খালি মানে তো চিন্তা নাই করার, সমদি তো পাওয়া যাবে মাংরা। মোর ঘন্টা সমদি নকি? হ্যাঁ, ও উকের বেটিকে মোর ঘরে বহু বানাক নাই দেবো মই, ঢুকে কে নাই দেবো, দেখবে। হ্যাঁ, যাহা যাইক যাবার है যাইক যাবেন, কোনো লুর ঢঙ্কের নাই খে, কাম করে জানে, কোনো বাসন একটা ধুইক নাই জানেল, দু মোর ঘরে বহু হয় নাকি? নাই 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 নাই, একদম এগুলা আমি হইক নাই দেবো। এক নে যাচ্ছি সালাম মংলু ঘর। কি বলে যে মাংরা, বাতটা এখন কনফার্ম হয় না হয় কো, ওটাও তো বাদ লাগে না। তো ফটক সে যাইকে যদি হুয়া ঝগড়া করে দেবে তো একটা মানে বেয়া পরিস্থিতি হে সৃষ্টি হয়। তাই মানে আগে কনফার্ম করলে কথাটা, ডাইরেক্ট মানে ঝগড়া নাই কর, নহলে কথাটা বেয়া হয় না, গম পাতিনি। এ ওগুলা কথা মানে আপনার ডিক্লেয়ার করে লাভ নাই কেন। তো এক কাম কর, তোর বেটাকে ভাল সে আলে মানে জিগাই লেবে, বুঝ পেলে? এখন মই বললো পিছে আকু মোকে হাঁকাই, হুয়া আকু মিটিং হই, ঘাঁটা এগুলা ঝেং মে পড়কে একবার তো ফসে রহি এগুলা। নাই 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 মাংরা, তো যে তোর বেটাকে ভাল সে মানে জিগাই লেবে কথাটা, অলপ মরম সে বলবে তবে হে বুঝি। তো ঠিকই বলথি, এনে ঝেং করকে তো লাভ নাই খে, মোর বেটাকে জিগাইক লাগি আগে। আজ সালা মাথাটা অলপ গরম হয়ে গেলে দে, মই যাতি হোক এন গরম দিতে আরো এখন গরম হয়ে গেলে। তো যে বল দিলে তো মই জিগাইলাম, তো ঠিকই বলথি, মোর বেটাকে অলপ ভালসে জিগাম, কথাটা লইলাম, তবে হে মানে কি হয় ন জয় ন এখন হয় না বলতো। তবে হলে থাক, মই যাতি হোক। हाँ। बाइक के बस्ता में पैक करके পেলাই দেবো নাকি নদী में? নাই নাই, অলপ বাজাইলে বড়। কাকা, কি বলে, মই মানে তোর বেটিকে মই নাই দেখি ন, মই আর নাইও জুকাইল ন, মই কোনোই নাই বলিল। আর মানে তোরা আমাকে ওরকম বলথি যে মই তো ওরকম নজর সে নাই দেখিল ন। সুমন, ওটাই লাগে তোর ভাজি ঘর, দেখ, ও এটাই লাগে। চল যাবো, চল। মোকে যে নাই বেলেগ ভয় লাগে থাকে, তো একবার কি যেন মই হিয়াই খাড়া থাকুম, তো যাইকে বলকে আবে। ফের মই এগুলা কোনো ভয় নাই করি, এখন দেখবে ডাইরেক্ট হাত মাঙাম আর সিধা হাতে ধরাম, ডাইরেক্ট লেকে ঘর। ওগুলা কে লাগে বারু? মোকে যেন বড় বেয়া ভয় লাগতে কিন্তু দেই, ওর দাদাটা है বড় খতরা है, মই দেখি এদের ঘরে। হ্যাঁ, ওর দাদাকে তাই ভয় করতি, মই একদিন ওর দাদাকে কে ঘুষা মে নালা মে গিরাই দে রহ। হ্যাঁ, ওকে ভয় করতি। এ সুমন, ওগুলা কে লাগে নে? কে লাগে ওটাই তো মইও দেখো তো, কে আছে এবার এদের ঘরে? ওকে কি বলতে বারু? দাদা, মোর ভুল হয়ে গেলে, মই আজ সারা চকড়ি উকড়ি কে নাই জুকাবো, মোকে মাফ করে দে। এই हाँ बा, तो की देखत हई? तोर बहिन के स्कूल जाए नहीं पारत है, रास्ता घाट इतना कुछ बोलत है, तो जे कोनो करे नहीं पारत है, इतना बॉडी बिल्डर तो नहीं बना है नहीं, धड़ा धड़ा दे दे रही है और बस्ता में पैक करके फैला दे नदी में। अरे ई कहां चल गेली? अरे तो हिया जी, तो हिया तो हैं, साला मोके छोड़ के भाग देही हैं, मोर से आगे तो हिया किरकम पाले। तो पूरा व्यक्ति खोले है गम पाते। हां, मंगलू कर बेटे के भाल पाबे, खतरनाक है उकर बा, उकर दादा डायरेक्ट बस्ता में पैकिंग कर ले और नदी में फैलाम बोले।